Good evening, everyone. Today we'll discuss a very interesting and very important uh, topic, that is cold and cough, recurrent cold and cough, and different types of cough, cold, and fever. సో ఇది అన్ని జనరలీ మనం ఆ, ఈ సొసైటీలో చూస్తే ఎక్కువ మంది పిల్లలు దీనిలో అఫెక్ట్ అవుతారు అన్నమాట. సో మనం ఏం చేయాలంటే ఫస్ట్ మనం తెలుసుకోవాలి ఎందుకు ఆ ప్రాబ్లం వస్తుంది. దీనికి రకరకాల కారణాలు ఉంటాయి మనకి. బట్ స్పెషల్గా యాక్చువల్లీ whenever there is a change in the climate, okay, whenever there is a rain, wherever there is a very cool season, that means winter season, okay. సో ఈ క్లైమేటిక్ చేంజెస్ వల్ల కూడా ఎక్కువ మంది సఫర్ అవుతున్నారు. అండ్ కొంతమంది ఐస్ క్రీమ్ తినేస్తే వాళ్ళకు ఇమ్మీడియట్లీ కోల్డ్ పట్టేస్తుంది అండ్ ఇమ్మీడియట్లీ వాళ్ళకు కఫ్ అండ్ ఫీవర్ కూడా రావడం అవకాశం ఉంది. కాబట్టి దిస్ ఈజ్ వెరీ ఇంపార్టెంట్. అండ్ ప్రతిసారి మనం ఏం చేయాలంటే ఇన్ కేస్ ఇమ్మీడియట్లీ మనకు ఎట్లా అయితే మనం ఇమ్మీడియట్లీ వీ హ్యావ్ టు రష్ టు ఏ డాక్టర్. అగైన్ హీల్ గివ్ అరౌండ్ 5 to 7 days మెడికేషన్ ఇస్తారు. ఆ 5 to 7 days వరకు మెడిసిన్ వాడాలి. ఆ తర్వాత తగ్గిన తర్వాత మళ్ళీ 1 week 10 days తర్వాత మళ్ళీ ఆ కోల్డ్ అండ్ కఫ్ రావడం అవకాశం ఉంటుంది. సో ఇది ఒక రిపీటెడ్లీ హ్యాపెనింగ్ అయితే ఏమవుతుందంటే ఆ అబ్బాయి కానీ అమ్మాయి కానీ ఈ చిన్న పిల్లలది ఇమ్యూనిటీ కూడా తగ్గిపోతుంది. సో ఈ గడిగడి మనం ఈ అలోపతి మెడిసిన్ వాడకుండా మనము న్యాచురల్ వేలు ఎలా ఇది మనం మెయింటైన్ చేయాలి అండ్ ఇది అన్నీ మెయింటైన్ చేస్తే మన పిల్లల హెల్త్ కూడా బాగుంటుంది. అండ్ దానికి రెమెడీ ఏంటి, మన దగ్గర ఉన్న రెమెడీస్ ఏంటి, ఇది తెలుసుకున్నాం ఈరోజు. సో ఒక కామన్ ప్రాబ్లం నేను చూశాను. చిన్నపిల్లలు చాలామంది నా దగ్గరికి వస్తారు. సో మోస్ట్ ఫ్రీక్వెంట్ ప్రాబ్లమ్ ఇస్ ద టాన్సిలైటిస్. సో మనకు ఈ టాన్సిల్ గ్లాండ్స్ ఎప్పుడైనా లోపల మనకు డెవలప్ అయిపోతే, సపోజ్ కొంచెం బాగా డెవలప్ అయింది అండ్ ఆర్ఎల్స్ మనం ఈ చిల్డ్ ఫుడ్ తీసుకోవడం వల్ల లేకపోతే చిల్డ్ ఐటమ్స్ ఎనీథింగ్ మనం తినడం వల్ల మనకు పెరిగిపోవడం, టాన్సిల్ పెరిగిపోతే అగైన్ అక్కడ రకరకాల ఇబ్బంది లైక్ కోల్డ్, కఫ్, ఫీవర్ అండ్ దాంతో బట్టి రకరకాల ఇబ్బంది రావడం అవకాశం ఉంది అక్కడ. ఇన్ కేస్ సపోజ్ మనం పర్మనెంట్ ట్రీట్మెంట్ మనం తీసుకోకపోతే లేకపోతే వాళ్ళకు బాగా ఇమ్యూనిటీ గురించి మనం ఆలోచన చేయకపోతే, సో ఖచ్చితంగా అక్కడ ఏం జరుగుతుందంటే లైక్ 100% దే విల్ బి ద లూజర్ అండ్ దే హ్యావ్ టు యూజ్ ఫ్రీక్వెంట్ మెడిసిన్స్. అండ్ ఈ మెడిసిన్స్ వాడడం వల్ల వాళ్ళకు ఇమ్యూనిటీ తగ్గిపోవడం జరుగుతుంది. ఇది అన్నీ తప్పదు. సో దీని నుంచి బయటపడాలంటే మనం ఏం చేయాలి, ఓకే. అండ్ ఈ టాన్సిలైటిస్ ఇట్స్ వన్ ఆఫ్ ద రీజన్, ఓకే. రెండో రీజన్ అక్కడ ఏంటంటే లైక్ ఒకరిది బాడీ హైట్ బట్టి వెయిట్ చాలా తక్కువ ఉంది. ఇఫ్ సంబడి ఈస్ ఇంటూ ద అండర్ వెయిట్, వాళ్ళకు కూడా ఈ టైప్ ప్రాబ్లమ్స్ చాలా ఫ్రీక్వెంట్గా రావడం అవకాశం ఉంది. అండ్ ఒకరికి సపోజ్ బ్రెస్ట్ ఫీడింగ్ సరిగా లేదు, అప్పుడు ఏమవుతుందంటే వాళ్ళ ఇమ్యూనిటీ తగ్గిపోయి వాళ్ళకు కూడా ఈ టైప్ ప్రాబ్లమ్స్ ఫ్రీక్వెంట్ కోల్డ్ అండ్ కఫ్ రావడం అవకాశం ఉంది. సో ఇక్కడ ఏమవుతుందంటే మనం చూడాల్సింది హౌ టు ఇంప్రూవ్ ద ఇమ్యూనిటీ, ఓకే. ఇమ్యూనిటీ మనం తీసుకున్న ఆహారం, నార్మల్గా మనం తీసుకున్న ఆహారం ద్వారా ఇమ్యూనిటీ ఇప్పుడుది ఉన్న కాలంలో పెంచాలంటే చాలా కష్టం, ఓకే. సో అందుకని సో ఎవరికైనా ఈ టైప్ ప్రాబ్లమ్స్ ఉంటే వాళ్ళ నా దగ్గర కూడా రావచ్చు.
నా క్లినిక్ గంధంగూడలో లొకేటెడ్. అండ్ ఎప్పుడైనా మీరు నాకు ఫోన్ చేసి రావచ్చు. మై నంబర్ ఇస్ 901-400-5994. ఓకే. సో దిస్ ఈజ్ number 2 problem which I told you. And number 3, suppose let us say ఒకరు some sort of chronic ప్రాబ్లంలు సఫర్ అవుతున్నారు. let us say ఒకరికి ఆస్మా ఉంది, లేకపోతే సమ్ అదర్ ప్రాబ్లమ్స్, క్రానిక్ ప్రాబ్లమ్స్ ఉంది. వాళ్ళు దాని గురించి వాళ్ళ మెడిసిన్స్ వాడుతుంటే కూడా వాళ్ళకు కూడా ఇమ్యూనిటీ తగ్గడం అవకాశం ఉంది. సో అగైన్ ఈవెన్ ఆస్మా కూడా ఒక ఆటోఇమ్యూన్ డిజీజ్ కాబట్టి అక్కడ డెఫినెట్గా అక్కడ ఏమవుతుందంటే ఆస్మాకు క్యూర్ చేయాలి. ఆస్మా ఉంటే ఆస్మాకు క్యూర్ చేయాలి, లేకపోతే టాన్సిల్స్ ఉంటే టాన్సిల్స్కి క్యూర్ చేయాలి, లేకపోతే వాళ్ళకు అడినాయిడ్స్ ఉంటే అడినాయిడ్స్ కూడా వితౌట్ ఆపరేషన్ మన దగ్గర మంచి ట్రీట్మెంట్ ఉంది. సో ఆ ట్రీట్మెంట్ ద్వారా కూడా వాళ్ళకు క్యూర్ చేయొచ్చు. ఓకే. అండ్ అడినాయిడ్స్ అంటే జనరల్లీ ముక్కు నుంచి బ్లడ్ పడడం, అదర్వైజ్ సమ్టైమ్స్ దే విల్ గెట్ బ్లడ్ ఇన్ ద కఫ్. ఓకే. సో ఈ చిన్న పిల్లలకు ఇది ఒక పెద్ద సమస్య అది. సో నార్మల్గా అగైన్ డాక్టర్ దగ్గరికి వెళ్తే డాక్టర్ సజెస్ట్ ఫర్ ద సర్జరీ. సో సర్జరీ మనం చేయకుండా మనం తగ్గించాలంటే ఫస్ట్ థింగ్ యూ హ్యావ్ టు ఫాలో సమ్ న్యాచురల్ టిప్స్. ఆ న్యాచురల్ టిప్స్ మీరు ఫాలో అయిన తర్వాత ఇన్ కేస్ మీకు సపోజ్ తగ్గలేదు ఎట్లా అనిపించిందంటే అప్పుడు మాత్రం మీరు నా దగ్గరికి రావచ్చు. I have excellent, very good treatment for such kind of problems. And నాకు ఫోన్ చేసి రండి. డెఫినెట్లీ యువర్ చైల్డ్ విల్ బి క్యూర్ ఫ్రమ్ రీకరెంట్ కోల్డ్ అండ్ కఫ్. ఓకే. సో అందుకని ఎప్పుడైనా సరే ఈ టైప్ ప్రాబ్లమ్స్ ఉంటే మీరు నా క్లినిక్ రండి. డెఫినెట్లీ మీ ప్రాబ్లమ్స్ తగ్గుతాయి. ఓకే. వితౌట్ ఎనీ సర్జరీ ఆఫ్ ద టాన్సిల్స్ ఆర్ అడినాయిడ్స్ 100% మీకు తగ్గడం అవకాశం ఉంది. అండ్ కొంతమందికి ఎంత తిన్నా సరే వాళ్ళకు ఒంటికి పట్టద్దు అన్నమాట. సో ఎలాంటి వాళ్ళకు కూడా మన దగ్గర ఎక్దమ్ వండర్ఫుల్ ట్రీట్మెంట్ ఉంది. అండ్ సో అంటే కొన్ని రోజు నా మెడిసిన్స్ వాడడం వాళ్ళు మొదలు పెడితే వాళ్ళకు 100% గ్రోత్ వస్తుంది. అండ్ దాంతోపాటు వాళ్ళకు ఇమ్యూనిటీ పెరుగుతుంది. అండ్ ఫిజికల్లీ కూడా కొంచెం బాగుపడతారు అన్నమాట. సో అందుకే యూ షుడ్ కమ్ టు మై క్లినిక్ అండ్ ఐ విల్ టేక్ యువర్ కంప్లీట్ కేస్ స్టడీస్. దెన్ ఆఫ్టర్ దట్ ఐ విల్ గివ్ యూ ద ట్రీట్మెంట్. అండ్ ఆ ట్రీట్మెంట్ ద్వారా మీరు డెఫినెట్లీ స్వయంగా బాగవుతారు. సో థ్యాంక్ యూ సో మచ్. అండ్ ఐ విల్ టెల్ యూ సమ్ రెమెడీస్ లైక్ ఫ్రీక్వెంట్ కోల్డ్ అండ్ కఫ్ వచ్చిన వాళ్ళకు ఏం చేయాలంటే ఒకటి రాబి ఆకు, ఇంకొకటి జామాకు, ఓకే, ద నెక్స్ట్ సదపాకు, ఓకే, అండ్ అనదర్ వన్ ఈజ్ వేపాకు. ఈ 4 ఆకులు మీరు అర్లీ మార్నింగ్ 5 ఆకులు తీసుకోండి. 5 ఆకులు 1 వీక్, దెన్ నెక్స్ట్ 1 వీక్ నెక్స్ట్ ఇంకొక ఆకులు మీరు తీసుకోవాలి. సో ఇలా తీసుకొని కషాయం తయారు చేసి మీరు పిల్లలకు తాగిపిస్తే డెఫినెట్గా వాళ్ళ క్యూర్ అవుతారు అనమాట. అండ్ ఇన్ కేస్ మీకు వేరే ఏమైనా డౌట్స్ ఉంటే మీరు నా ఫోన్ నెంబర్లో ఫోన్ చేసి మీరు రావచ్చు. అండ్ ఈ ఫ్రీక్వెంట్గా వచ్చిన కోల్డ్ అండ్ కఫ్, లేకపోతే ఫ్రీక్వెంట్గా ఒకరు సిక్ అవడం, ఫ్రీక్వెంట్గా ఒకరికి హెల్త్ పాడవడం, ఫ్రీక్వెంట్గా ఒకరికి ఫీవర్ రావడం, ఎట్లాంటి ప్రాబ్లమ్స్ ఉంటే నా క్లినిక్కి రండి. వీ హ్యావ్ వండర్ఫుల్ ట్రీట్మెంట్ అండ్ దే విల్ గెట్ ద రిజల్ట్ విత్ ఇన్ ఎ డే ఆర్ 2. సో థ్యాంక్ యూ సో మచ్ ఫర్ టుడే. And I will come out with a wonderful and new topic tomorrow morning again. So thanks.